สบายดีตอนค่ำพี่น้อง สิพาทุกคนไปเบิ่งหมูเอื้อยสี เป็ดไก่คือหลายแท้น้อ ผู้ ทั้งเป็ดทั้งไก่พี่น้อง เป็ดน่ะก็ 10 แม่ เป็ด 10 แม่ เป็ดจักโต เป็ดก็เหลือแค่นี้แหละ เหลือไปสามตัวเขาเล่าตะกี้แล้วว่าเราสิลงมาเอา แล้วก็สิบ่เอาแล้วแหละ เอาไว้กินสิ เนาะ เออ เป็ดผู้สองบ่ จะเอาไว้ หรือสาม โอ้ย มันตีกันนะ มันจะได้เอาออกอยู่ในนั้น เอาตัวขาวไว้บ่ มันผัดคือบ่ใหญ่ ตัวขาวผัด มันจ่อยเลย มันบ่ได้กิน มันย่านตัวผู้ เออ มันตัวใหญ่กว่า หัก หากเขาว่าเอาตัวขาวไว้ดีกว่า เพราะว่าแม่ค้าเขามักสีขาว บ่ได้ขาย เออ ไปพี่น้องไปเบิ่งหมูเพิ่น ตั้งแต่อันเพิ่นขายมาน่ะ บ่ทันได้อันเห็นหมูเห็นเหมอเพิ่น ตัวใหญ่ส่ำใด จะครบ 4 เดือนแล้ว ใกล้จะได้ปล่อยแล้ว แม่ค้าอยู่ไหน มาซื้อหน่อย ขึ้นราคาหน่อยจ้า อุกอ่างน้ำหมูเนาะพี่น้อง เอามะพร้าวเจ้านั้นมันสิบ่ตายบ่นี่นะ บ่ มันก็เป็นอันนี้มาตลอด เหรอ มันเป็นเนาะ มันก็ไม่ตายนะ มันก็ป่งยอดตลอด แต่ว่ายอดออกมาแล้วก็แดงขึ้น ได้กิน ได้กลิ่นไหมจ๊ะ เดี๋ยวสิลงมื้อใดบัดนี้ บ่ได้ล้างบ่นี่นะ บ่ มันอยากไอ มันอยาก โอ้โหย เจ้าสามารถเฮ็ดอุกปุกแท้อันนี้นะ ปุกลุกจ้ะ หมอ สามารถอ้วนแท้ ป๊าด เดี๋ยวว่าข่อยอ้วน ข่อยเป็นกระโต นั่นนั่นบ่ ประตูผมว่าเป็นกระโตก็ได้น่ะ เนาะ น้อยกว่าหมู่ มีสอง พี่น้อง สาม สี่โตนะที่น้อย เออ ก็คืออยู่เด้อ รุ่นนี้เตี้ยตันเนาะ นี่ได้ซุปนี่ได้งามนี่นะ ฮู้ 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 ตัน แต่ว่าราคามีสิทุกคน ตอนนี้ 35 สูงสุดนะ 35 35,000 กีบ 5,000 กีบก็ประมาณ ตก 50 บาท ยังได้อยู่บ่ 50 บาท 53 อาร์ตีไล่ให้เฮามื้อนะ บ่ 53 บาท 35,000 เพราะว่าอันเฮาจ้างรถเกี่ยวข้าวได้กระสอบหนึ่งเด้ 35,000 นางไล่นะว่า คันเฮาไล่มื้อนั้นน่ะ ผัดเงิน คันเฮาที่ไป เฮาไปแลกครับ ผัด 77 ปลายถูก 677 ถูก ก็จะไอ เฮ้ย คันคอนะ บอกคันสิเย็นกิน เล่นน้ำ ถึงน้ำเนี่ย มันก็บ่อาบ แล้วของนี่นะ เพิ่งไม่ได้สิลงบัดนี่ ที่ 9 เขาให้ไปเอา 9 ที่ 10 นี่แหละ ลงจักโตฮะ มี 10 โต ได้แต่ 10 คันเราให้เท่าราคาอยู่เดี๋ยวนี้ หมูมันบ่มีเท่าใดอันนั้น เขาขายตัวละ 1,500 1,600 แต่ว่าอันนี้ ก็คือว่า 1,700 เดี๋ยวมา ตัวละ 1,700 คันแม่บักแหลเพิ่นขายตัวละ 1,500 ก็เอาจักเอามาใส่ ก็เดี๋ยวเอาตัวนี้ออกแล้วก็จะย้ายมาใส่ เนาะ แบ่งมาใส่คอกละเก้าตัว 10 ตัว ซุมนี้ยังอีกเดือนหนึ่งก็ได้ขายแม่นบ่ ก็คันตีกินเมื่ออาหารไปก็สิประมาณเดือนหนึ่ง เกือบเดือน บ่ฮอดเดือน เริ่มหาผู้ขายไว้โลด จังว่าแล้ว เริ่มหาผู้ซื้อไว้โลด สิฮอด 6-4 เดือนเลยเดี๋ยวนี้ อาหารยังอีกชุดหนึ่ง เบิดไป จักหน่อยปะสิได้ซื้ออาหารเพิ่มแล้วเว้นล่ะ อาหารประมาณ 20 กระสอบ ช่วงนี้ ตายแล้วเนาะ กินประหยัด พี่น้อง ไปอยู่มื้อละสอง แต่ก็อ้วนจ้ำม่ำอยู่เด้พี่น้อง แต่ละโตนะ ตัวใหญ่มันก็ใหญ่ ตัวน้อย เนาะ มันก็ซ้ำตอนมันมานั่นแหละ เบิ่งนี่ ข้อยมักตัวนี้แม่ มันจะเป็นหมูเนื้อเข่งบางโตนะ แม่นบ่ คือพวกน้อยนะ มันจะเป็นหมูเนื้อเข่งแล้วมันก็จะพึ่ง พวกนี้มันผัดเนื้อย่าง หนังย่างเนี่ยนะเด็ก เนาะ สู้กินแนวใด สู้คืออ้วนแท้ ก็กินนั่นนี่แหละ นี่กินคือหมูนี่แหละ ข้อยก็อ้วนคือหมูนี่ แต่ว่าบ่สูงเนาะ แม่น มีแต่โตตุ้ยๆตันๆ เตี้ยตัน เตี้ยตัน มื้อนั้นก้นน่ะก็บักใหญ่เพิงวึ้งอยู่ ที่นี่ซุมนี่เนี่ยงามนี่ซุมนี่ ประมาณ งามแล้วพี่น้อง เก้าโต เก้าโต ตัวที่มันใหญ่น่ะ กินแล้วก็นอน กินแล้วก็นอน ไข่อยู่ ไปขี่ก็ไปขี่ทั้งพุ้นเหรอวะ เออ แต่ยังน้อยน่ะ ขี่ตัวนี้นี่ หมูนะ คันแต่ยังน้อยเนี่ยมักขี่แต่ทางเขา มันใหญ่มันจะคว่ำเลยก็ขี่มันเดียวมัน โอ้ย ไก่เนี่ยก็มาเงาตัดยอดอยู่ ไปแม่ หลายคนนะพี่น้อง บางคนเพิ่นว่าหลุบเนาะ หลุบของน้องน่ะก็หลุบ 8-9 พัน ของเขาอีมุกก็หลุบ 11 ล้านเก่ง หากใครอยู่เขาน่ะ ทั่วก่อนเขาได้กำไร 40 กว่าล้าน เขาก็ยังได้อยู่ 30 ล้านปลาย เนาะ ก็คือว่าแหละพี่น้อง มันก็ต้องมีได้แล้วก็มีเสีย โอ้ย เฮาที่มันถือช่วง ลงทุน หมูเป็นราคานี่ติ เลี้ยงไปก่อน เทื่อมันถืกช่วงคือร้อยในช่วงนั้นเนาะ ขายอันลูกน่ะก็ได้หลาย ตัวละ 2,000 2,000 รุ่นนี้นะ รุ่นกับรุ่นพร้อมกันในอ้อยนี่ก็ถ้าเบิ่งหรือว่าเพิ่นน่ะ เพิ่นว่าข่อยบ่ห่วงปานใด เพิ่นว่ามันสิขึ้นอยู่ มันสิขึ้นแล้วหมูสิพอขายแล้วมันเท่าไหร่ มันจะลงจากขาย 40 ก็เหลือ 35 นี่ เพราะเฮาว่าคันมัน ถ้ามันวิดปีใหม่นี่ก็จะ เฮาว่ามันขึ้นนะหมูนะ เขาเมิดหมูนี่เขาก็สิพอนั่นอยู่ เพราะว่า หมูเด้อจ้าพี่น้อง ช่วงนี้นะ ไผก็เอามาคั่วขายเอง แม่น มันก็จังได้กำไรกว่ากันเฮา ร้านหมูกระทะก็ซะบ่ให้หมูหลายๆ นี่เนาะ หมูมันถืก เฮาผัดบ่มีอันนี้ติ บ่มีผู้เฮ็ดให้นะติ เนาะ เฮาก็บ่อยากเฮ็ดนี่แหละ โอ้ย มันก็บ่กล้าที่จะเฮ็ด ยอม เป็ดคันไก่ยังว่าได้ อันนี้สิมาจับมันนั่นอยู่ ไม่ไหวนะ เบิ่งคือในหม่องอันโรงเชือดคือแถวหม่องบริษัทใหญ่ๆ เขาน่ะเนาะ เขาไปเลย มีสองอันนี้กลับเลย หลับไปเลยโลดเขาน่ะ เดี๋ยวบ่ได้ฮ้องได้กี่ได้เกิดอิหยัง เดี๋ยวใช้ไฟนะเนาะ ไฟช็อต ใช้ไฟช็อต หลับไปเลยโลด กล่อม เออ เพิ่นเล่นโซ่ เขี่ยวโซ่ เล่นโซ่ ว้าย แต่กะถอยบ่ได้ บอกใจ ถอยบ่ได้ อย่าให้อ่อนแอ ทุกข์ได้รังแก สิแพ้ก็แพ้บ่ได้ ต่อค่ะ ต่อไป สิ ลุกสิขาดทุนสิได้กำไรก็ต่อไปอีกซะก่อนพี่น้อง หากถืกช่วงมันเป็นกำไรผัด แม่น ผัดบ่มีหมูขาย ผัดสิไหวอยู่บ่ นั่นแหละ เนาะ ก็ต้องเลี้ยงไว้พี่น้องเอ้ย เขาก็ยังลงหลายอยู่ได้ จุ่มต่อยเขาคุณลุกวางกี่ตายเมื่อข้อ เขาก็ยังบ่ได้ยอม เขาก็ยังเอามาลงอีก มึงได้เพิ่นกินโซ่ 30 เพิ่นญาติกันกินโซ่ เคี่ยวกิน ขายยิ้วยังมีหม่องให้เล่น ช่วงจะเครียดจะกัดกันมันก็ได้ เด้ตัวนี้ ตีนรถเนาะตัวนี้ ไป เออ แนวเราบ่ได้ขาดได้ตีนรถนะ ขาดบ่ได้ อันนี้สร้างเข้าไปเรื่องเทื่อนะ เข้าไปแล้วก็คา เห็นบ่ เออ มันหลอดเข้าไป ขาดบ่ได้ตีนรถนั้น คันขาดเลยแม่นละเนาะรถ ทางของเอิ้นแนวน่ะกินหลายแล้วประดักออก เออ โอ้นั่น มันบ่ดักออก มันเป็นจะเจ็บขานั่นแหละนะ เจ็บขาเนี่ยจะเข้าสิ แม่เขาจะกันเข้ามาสื่อกันเขาบ่อยากเอา เขาอยากตีนเด้ บ่ อันบ่อนปลูกนั่น ทางนี้แหละ อันปลูกกล้วยนี่สิปลูกทางใด จักแล้ว ไปปลูกไปเพิ่มมันดอก มันเฮ็ดง่ายก็ได้ดอก เฮ็ดคอนกรีต ฟังจ้ะ มันเฮ็ดใหญ่ก็ลงทุนหลายอีกเลย เฮาผัดบ่ได้พอได้คงได้ขายคือหมู่ดอก เฮาบ่ได้เฮ็ดขาย บ่ขายก็ปลูกกล้วยนั่นนะ ปลูกกล้วยน่ะบ่หลายไว้ให้หมูกิน เฮ็ดได้ใส่ไฟอีกเด้อเฮ้ย ฮะ ย่างทั้งงัวฉันดื้อก็จะตาย อันนี้เฮ็ดหัวซ่ำนี้บ่อยู่บ่ ใส่แต่ผ้านะคือเทินนะ โอ้ย มันเห็นเขียวๆ มันก็ หม่น ขอโลด เดี๋ยวเจ้าก็เฮ็ดล็อกมานี่แหละ ตัดจืดไปนี่โลดนี่ ตัดชื่อไปนี่ ก็หลายเติบไปเด้อเฮ้ย เขาก็สิลงมือตอนนี้ยังบ่เฮ็ดหยังค่ะ เอามันแล้วเขามันซะก่อน มันยังเมื่อย เกี่ยวข้าวมื้อแรกกับมื้อนี้ก็น้อยเมื่อย เกี่ยวข้าวก็บ่แพ้ มะพร้าวก็มีรสชาติ จักอันใดห้าวอันใดอ่อน มันเป็นสี แต่ว่าดีอย่างหนึ่งพี่น้อง เดิ่นเอื้อยสีน่ะกว้าง ข้อยมักอยู่ ข้อยคักอยู่ คักแล้วเดิ่นกว้าง อยากถืกรางวัลที่หนึ่งก็บ่ถืกจักเทื่อ จ้างหมอลำมาลงดงหมูนี่ คนเบิ่งเต็มเบิด ตั้งเวทีอยู่ค่ะ โอ้โห ยิ้มแหละ ยิ้มนางแหละ เออเนาะ ต้นมะม่วงน่ะก็เป็นตาได้กินอยู่ได้ แล้วถ้าหมูใส่อันละค่ะ เออ คือเขียวปื้อๆ ขึ้นอยู่ โอ้ คนสวย มื้อนี้ฝากท้องอยู่บ้านเอื้อยสีเด้อพี่น้อง ก่อนกลับเนาะ เดี๋ยวเรามีเมนูปลาเผา มีปลาเผา กินกับพันข้าวปุ้นนั่นแหละ เพราะว่าอันเสี่ยโอเพิ่นกำลังอันเฮ็ดน้ำจิ้มซีฟู้ดอยู่ อุ้ย กำลังเบิ่ง กำลังเบิ่งหยัง ไฟไหม้หนัง ภาพยนตร์ ไฟไหม้โรงภาพยนตร์ เฮ้ย ธูปมาเองในเส้นหนึ่ง หนังที่ปีใหม่ เองสิแช่น้ำกิน ปีใหม่สนับสนุน 100 ค่ะ เฮ้ย ปลาตัวนั้นกะเผาอยู่ได้เนาะ ควันกุ้มๆ อยู่ เบิ่งดูเอาสิ ผู้ พลิกแหละ เอาพลิกแล้วเทื่อหนึ่ง แล้วจะง่ายหรือเปล่า ซุปน้ำเต็มหัวอะไรขนาดนี้ น้ำบ่ซุปไปได้กะย่าแห่เอา เอาแต่น้ำเบิด โอ้ย ขี้ร้าย ขี้ร้ายเทอีน้อย คือลึกลื่น ลึกลื่นอยู่ เฮ็ดคือนางหน้าเจ้าของแน่ คือกันเลย เอาลึกลื่นอยู่ นางขาวนั่น ผัดจีนะผัดคือดำ มึงเอาจี แสบตาได้ปะดิ อุ้ย มันคือมาดำแต่อีน้อย คือว่าแหละเนาะ เออ คนขาวมันก็จะกินแนวดำๆ ขูดเฮ้ย ขูดเฮ้ย ขูด หาเบิ่งผัวมัน ผัวมันก็เห็นเลยเด้ ฉันเป็นตัวตน อุ้ย มันแตกค่ะ อุ้ย ขอทาน อุ้ย มันควันกุ้มๆ อยู่พี่น้อง รอให้มันละจักหน่อยแล้วก็จัง จีนางพี่ปีใหม่ พี่ปีใหม่ซื้อนางให้ 100 บาท พูดออกก็เป็นแต่นาเกลียด ใช้ถ่านน่ะมัน โอ้ย คันบ่แช่น้ำจักหนึ่งคืนนี่กินบ่ได้แล้วเฮานี่ แกงขี้เหล็กเนาะ เออ อยากได้ว่าแบบ ไป จักมื้อหนึ่งขี้เหล็ก มันบ่ทันนั้น ยังบ่ ต้องยามแลง เอ้า กินได้อยู่เฮ้ย อ่ะ โอ้ นี่มันใหม่กว่านั้น มันก็ทันใหม่ โอ้ย เพิ่นนะ โอ้โห โห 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 แตกเลยว่าจะเอาไม่ใส่ เดี๋ยวยังทานนั่นแกนั่นแหละ แตกยังบ่ทานนะแตก โอ้ย คีบออกเฮ้ย เข้าปากเลย นี่ใส่ก้อนใด มีอยู่คู่ก้อน เออ มันเด้ มันเบิดแล้ว มันเบิดแล้ว เออ ก้อนนั้นแล้ว น้อยหนึ่งกับส้มน้อยหนึ่งใดอันต่างมันแตก เพราะว่าเราก็ซื้อแล้วค่ะ ทานแตก ทานบ้านใด โอ้ย ทานน้องนางอ่อนน่ะเด้ นางเอียง ทานรถหกล้อนั่นแหละ เออ เว้าน่ะนางเอียง จัก บ่จักคือกัน มันอุ่นเบิดซิมก่อน เหนียวอยู่บ่เฮ้ย เหนียว เจ้ากินบ่ได้เล็ก ข้อยสิค่อยลื่นๆๆ กิน แก้วเจ้าน่ะไปเบิด ถ้าเจ้ากิน มันก็เติมหนึ่งอยู่ได้ ไป เนาะพี่น้อง มื้อนี้ก็สิอำลาพาจาก พากันซุมแซวเกี่ยวข้าวซอยเอื้อยสี แล้วเพิ่นว่าเลี้ยงข้าวเย็นนะ ก็เลยฝากท้องอยู่นี่ เฮาบ่ได้อุ่น ลืมเฮ้ย ไป ก็ติดตามคลิปหน้าทางทีมงานละกันพี่น้อง ฝากเบิ่งฝากเชียร์นี่เด้อพี่น้องเอ้ย อุกอ่างทางใจนำยอดวิว เนาะ ขึ้นให้แหน่ ถ่ายแล้วไปแล้ว ถ่ายส้มสวนผักเจ้า ถ่ายส้มสวนผักบ่ ฝ้าวปลูกอยู่ ฝ้าวมันงามอยู่ มันหากจักสิงามบ่งาม ปีนี้มันย้ายหม่องย้ายที่ มันบ่ทันได้ลงนาให้ใหญ่เด้ นาให้ใหญ่น่ะยังลงบ่ได้เฮ้ย น้ำยังเป็นเพศอยู่ ลงแล้ว ไป แต่ก็ติดตามคลิปหน้าจากทีมงานละกันพี่น้อง เอาหยังพี่น้อย คนสวย จากทีมงานพี่น้อง